హాయ్ ఫ్రెండ్స్, నేను రీనా. వెల్కమ్ టు మై ఛానల్. ఈరోజు చికెన్ ఫ్రై ఎలా సింపుల్గా చేసుకోవాలో చూపిస్తాను. దానికి కావాల్సిన ఇంగ్రీడియంట్స్: చికెన్ అరకిలో పైన ఉంటుంది, సాల్ట్, అల్లం వెల్లుల్లి పేస్ట్, ఉల్లిపాయలు 2 చిన్నవి, గరం మసాలా, జీరా పౌడర్, ఇది జీలకర్ర కొంచెం దోరగా వేయించి పౌడర్ చేసి పెట్టుకున్నాను, శనగపిండి, కార్న్ఫ్లవర్, చాట్ మసాలా, ఇది చాట్ మసాలా, కారం, సరిపడంత కారం. వీటితో మనం దీంట్లో కలుపుకొని పెట్టుకుందాం. ఇప్పుడు కలుపుకునే విధానం చూపిస్తాను. నేను చికెన్ని అరగంట ముందు సాల్ట్ వాటర్లో నానబెట్టి పెట్టుకున్నాను. సాఫ్ట్గా వస్తుంది ముక్క. ఇప్పుడు లోపల కూడా మెత్తగా ఉంటుంది, పైన క్రిస్పీగా ఉంటుంది. దీనిలో కొంచెం సాల్ట్, మీ రుచికి తగినంత, అల్లం వెల్లుల్లి పేస్ట్, శనగపిండి 1.5 టీ స్పూన్ వేసుకున్నాను, కార్న్ఫ్లవర్, కారం, మీకు కొంచెం కారం ఎక్కువ కావాలంటే ఎక్కువ వేసుకోండి, ఉల్లిపాయ పేస్ట్, కొంచెం జీరా పౌడర్, కొంచెం గరం మసాలా, చాట్ మసాలా. ఇది కంపల్సరీగా వేసుకోండి, టేస్ట్ బాగుంటుంది. కొంచెం చాలు, కొంచెం. దీన్ని మిక్స్ చేసుకుందాం. మిక్స్ చేసుకొని ఒక 10 నిమిషాలు పక్కన పెట్టుకుందాం. ఎక్కువసేపు కూడా దీన్ని నానబెట్టాల్సిన అవసరం లేదు. అంతా కలుపుకుందాము బాగా. ఇది పిల్లలకి చాలా నచ్చుతుంది. ట్రై చేయండి మీరు కూడా ఒకసారి. చాలా టేస్టీగా ఉంటుంది, పిల్లలు అడిగి మరీ తింటారు. నానబెట్టుకున్నాము. చికెన్ నానబెట్టుకున్నాక కడాయి పెట్టి గ్యాస్ ఆన్ చేసుకుని పాన్ హీట్ అయ్యాక ఆయిల్ వేసుకుందాము. డీప్ ఫ్రైకి సరిపడినంత ఆయిల్. చాలా టేస్టీగా ఉంటుంది. చాట్ మసాలా ఫ్లేవరు అంతా తగులుతుంటే మీరు ఒకసారి ట్రై చేయండి. ఆయిల్ హీట్ అయ్యాక ఆయిల్ డీప్ ఫ్రైకి సరిపడా వేసుకుని హీట్ అవ్వనివ్వాలి, లేదంటే ముక్కకున్న మసాలా అంతా విడిపోతుంది. అందుకని ఆయిల్ హీట్ అవనిద్దాం. ఆయిల్ హీట్ అయ్యింది. ఇప్పుడు ఒక్కొక్కటిగా చికెన్ వేసుకుందాము. మీడియం ఫ్లేమ్లో పెట్టుకుందాము. ఒక సెకండ్ తిప్పకుండా ఉంచుదాము. దీనిలో ఆనియన్, చికెన్లో ఆనియన్ ఏంటి అనుకోకుండా స్పెషల్గా ట్రై చేయండి. డిఫరెంట్గా బాగుంటుంది, టేస్ట్ చాలా బాగుంటుంది. ఇది పిల్లలకి చాలా బాగా నచ్చుతుంది. అప్పుడే తిప్పకుండా ఒక సెకండ్ ఉంచుదాం మీడియం ఫ్లేమ్లో. కొంచెం సెట్ అయ్యాక అప్పుడు తిప్పుకుందాం. మీడియం ఫ్లేమ్లో వేపుకుందాము. ఇప్పుడు తిప్పుకుందాము. ఒక సెకండ్ అయిన తర్వాత ముక్కలు వేసిన వెంటనే తిప్పుకుంటే అది మసాలా కింద అంటుకుంటుంది. చూడండి, నూనె అసలు ఏది కింద మసాలా అంటుకోకుండా ఉంది. ఇలా అంటుకోకుండా బాగా వస్తుంది. కొంచెం కొంచెం గ్యాప్ ఇచ్చి అప్పుడు తిప్పుకుంటే మసాలా విడిపోకుండా ఉంటుంది. నూనె కూడా దిగకుండా ఉంటుంది మసాలా అంతా నూనెలోకి.
అయ్యాక మళ్ళీ ఇలా టర్న్ చేసుకుందాము. అప్పుడప్పుడు తిప్పుకుంటూ వేపుకుందాము. రెండు నిమిషాలకు ఒకసారి అలాగా తిప్పుకుంటా ఉన్నాము. మళ్ళీ కాసేపు తిప్పుదాం. ఇలా చికెన్ మగ్గుతుంది. ఇలా తిప్పుకుంటా ఉందాము మధ్య మధ్యలో. డీప్ ఫ్రై కాబట్టి కొంచెం ఎక్కువసేపు వేగాక ప్రాసెస్ చూద్దాం. ఉడికిపోయింది. దీన్ని ఒక బౌల్లోకి తీసుకుందాం. గ్యాస్ సిమ్లో పెట్టి ఆపకుండా ఒక బౌల్లోకి తీసుకుందాము. గ్యాస్ ఆపొద్దు, సిమ్లోనే ఉంచండి. ఇది నెక్స్ట్ ప్రాసెస్. ఒక బౌల్లోకి తీసుకుని ఇలా ఒక 2 నిమిషాలు మూత పెట్టి ఉంచుదాం. అప్పటి వరకు గ్యాస్ ఆన్లో సిమ్లో పెట్టి ఉంచండి. ఇలా వేసుకొని మూత పెట్టండి. ఇలా చికెన్ తీసి దీనిలో పెట్టుకున్నాము. దీన్ని ఇలా ఒకసారి ఇలా కలుపుకొని, ఎందుకంటే ఇది సాఫ్ట్గా ఉంటుంది, లోపల చాలా సాఫ్ట్గా ఉంటుంది, పైన క్రిస్పీగా ఉంటుంది. అందుకని ఇలా చేసుకోవాలి. ఒకసారి తీసాక గ్యాస్ ఫుల్లో పెట్టి నూనె బాగా మరిగాక, ఇందాక మనం గ్యాస్ ఆపుకోలేదు, సిమ్లోనే ఉంచాము. నూనె కొంచెం వేడెక్కుతూ ఉంది ఇంకా, అందుకని గ్యాస్ ఇలా మరిగాక ఒకసారి ఇలా మనం ఇది ఇలా కలుపుకున్నాం కదా, దీని చికెన్ వేసేద్దాం. ఇలా ఎందుకంటే పైన క్రిస్పీగా లోపల చాలా సాఫ్ట్గా ఉంటుంది, అందుకని పిల్లలకి చాలా నచ్చుతుంది. మీరు ట్రై చేయండి. ఒక్క నిమిషం చేస్తే చాలు, మరీ చాలాసేపు అవసరం లేదు. ఇలా వేపుకున్నాక ఇంకా తీసేసుకుందాం, తీసి సర్వ్ చేసుకుందాం. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, నా ఛానల్ని సపోర్ట్ చేయండి. థ్యాంక్ యూ.